냉장고를 부탁해 예능 프로그램에 이재명 대통령과 김혜경 여사가 특별 게스트로 출연하였습니다. 취임 후 첫 예능 방송 출연이라 이목을 집중시킵니다. 이재명 대통령은 K컬처의 핵심이 음식이며 K푸드의 세계화를 위해 냉장고를 부탁해를 선택했다고 밝힙니다. 김혜경 여사는 외국인을 한국 식탁으로 초대할 수 있는 음식을 만들어달라고 요청하며 셰프들에게 미션을 부여합니다. 진짜 문화의 핵심은 셰프들의 요리 대결이 식탁 앞에 펼쳐지고 초대할 수 한식 있는 그런 미슐랭 음식으로 셰프로 소개된 셰프들이 정갈하고 아름다운